পরিমাণে ভিড়, আর কিতা কইতাম, ডেকোরেশন তো বাপ রে বাপ বেতালা। হাই গাইস, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেটি বয় ইউটিউব চ্যানেলো তোমরা সবাই আমি স্বাগত জানাই। তো আমি আছি এখন বিপিবিএম কলেজো, বরহাটো আছি। তারা একটা বহুত বড় একটা ইভেন্ট অর্গানাইজ করছে, সিলভার জুবলি পাচ্ছে তারা কলেজো। সো আমরা আইছি, আমরার লগে একদম পুরা আমরা গাঁওর পুরা আধা গাঁও উঠতে ইচ্ছে আমরা ইভেন্ট এনজয় করবার লাগিয়া। তো সো তোমরা দেখতে থাকো একদম প্রথম থেকে একদম, ঠিক আছে? প্রথম থেকে দেখতে থাকো, গেট থেকে, হ্যাঁ? চলো। গাইস, বাম্পার ভিড় দে, একদম তামাম মানে লেটরা ভিড় মানে। বহুত বড় বড় সেলিব্রিটিস আইছইন তারা। এনজয় করতে থাকো তোমরা, ঠিক আছে? Thank you, কিতা কইবা নাকি? এই যে প্রাক্তন ছাত্র। প্রাক্তন। আর মানুষ দেখো কিরকম এনজয় করবার লাগি আইছইন, বুঝছো? High, high, high. Partner, partner. অলপ তার বিজি আছে রে। কিন্তু যে, ঠিক আছে, ঠিক আছে। বলো, বলো, বলো। বাপরে বাপ, গাইস, মানুষ দেখরায় তো একদম মানে বাবাল, বাবাল। বাবাল মানে। এনজয় করো তোমরা, আমরা এনজয় করি, তোমরাও এনজয় করো, ওকে? সো, আর গাইস, এখানে লাগছে একদম বেতালা মেলা, মানে ফাস্ট ফুডর দোকান। কিন্তু আজকে শনিবার, আমার নিরামিষ, আমি খাইতাম না কিচ্ছু, বুঝছো তো? পপুলার গান একটা চলছে এখন, নাচা যাউক, বুঝছো? জাম, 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 জাম। নবীন, নবীন, নবীন। গাইস, নাচছি তো একদম বেতালা, এখন আইছি একটু মানে শান্ত এরিয়াত, কারণ একটু তোমরারে কইতে লাগবো না নি? ওই যে, এই লগে এক্স স্টুডেন্ট, বিপিবিএম এর মানে, প্রাক্তন। বিপিবিএম এর মানেটা হইছে গিয়া ভবানী প্রসাদ বড়ুয়া বরণী মহাবিদ্যালয়, ও কলেজটার নাম, short form BPBM, ঠিক আছে? তো আজকে আসলো 25th, কিতা? 28 or 25th silver jubilee আসলো, ডাইরেক্ট কথা, রূপালী জয়ন্তী, রূপালী জয়ন্তী আসলো কলেজো। তো ও উপলক্ষে আমরা আইলাম, আইয়া একটু এনজয় করলাম, লগে তোমরারেও একটু দেখাইলাম পরিবেশটা, মানে ওটাও আর কি, মানে বেতালা হইছে আর কি, একদম ফাটাফাটি, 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 আমরা একদম খুব এনজয় করছি, বুঝছো? ঠিক আছে, যদি ভিডিওটা ভালা লাগছে তাইলে একটা লাইক করি দিও, আর যারা নতুন আছো সাবস্ক্রাইব করি দিও। নেক্সট ব্লগ আইবো একদম ধামাকাদার, ছট পূজার আইবো, বুঝছো? এই চুপ না রো না। তো নেক্সট ব্লগ আইবো ছট পূজা, এটাও আমরার লোকাল এরিয়াত আছে। সো বেতালা 50, মানে এটা golden jubilee 50 years complete হয়ে গেছে। সো এটা একদম মানে